अस्सलामु अलैकुम व रहमतुल्लाहि व बरकातुहू। नाज़रीन, मैं आपका मेज़बान हाफिज़ मोहम्मद फसीहुद्दीन मेदक और आप देख रहे हैं मेदक फ्लैश न्यूज़। एमएलए मेदक श्रीमती एम पद्मा देविंदर रेड्डी ने आज ज़िले मेदक के निज़ामपेट मंडल में एमएलसी मिस्टर बी प्रकाश रेड्डी के हमराह मुख्तलिफ तरक्याती कामों के सिलसिले में संग बुनियाद रखा। इस मौके पर उन्होंने मुनाक़िदा प्रोग्राम से ख़िताब करते हुए कहा कि रियासती वज़ीर आला मिस्टर के चंद्रशेखर राव की निगरानी में तेलंगाना के हर ज़िले के हर मंडल और हर देहात में मुख्तलिफ तरक्याती काम अंजाम दिए जा रहे हैं और अलाहदा रियासत तेलंगाना से कब तेलंगाना के साथ काफ़ी नाइंसाफियाँ हुई थी, लेकिन KCR ने अपनी मुसलसल जद्दोजहद के ज़रिए तेलंगाना को हासिल करने के बाद मुस्तकिल उसको तरक्की की तरफ गामजन करने में मशरूफ़ है और तेलंगाना में तमाम तबक़ात की आवाम के लिए हर मुमकिन इकदामात भी किए जा रहे हैं। इस मौके पर MLC मिस्टर बी प्रकाश रेड्डी के अलावा दीगर ने खिताब किया। इस प्रोग्राम में मंडल के जिम्मेदारान के अलावा दीगर लोग मौजूद थे। आइए इस सिलसिले में एक तफसीली रिपोर्ट आप हजरात के पेश खिदमत है। नाजरीन, जैसा कि आप देख रहे हैं, हम ज़िले मेदक की तारीख में पहली मरतबा उर्दू ज़ुबान में आप तक ज़िले की अहम खबरें पहुँचा रहे हैं, लिहाजा हम आपसे गुजारिश करते हैं कि आप लोग भी ज़रूर हमारे चैनल को लाइक करें, शेयर करें और सब्सक्राइब करें और साथ ही साथ बेल आइकन के बटन को भी दबा दें ताकि हमारी जानिब से जब कभी भी किसी भी किस्म की अपडेट दी जाए तो उसकी इत्तला आपको नोटिफिकेशन के ज़रिए सबसे पहले मिल सके। नाज़रीन, अगर आप लोग अपने कारोबार या किसी और किस्म के मुताबिक हमारे चैनल पर इश्तहार देना चाहते हों या फिर एडवर्टाइजिंग करवाना चाहते हों तो हमारे सेल नंबर 9000-2146-11 पर हमसे रब्त पैदा करें। आइए न्यूज़ के सिलसिले में एक तफसीली रिपोर्ट आप हजरात के पेश करें। इनका एनुअल एग्जाम मंची कॉन्सन्ट्रेशन तो चलिए वाली को राष्ट्र प्रभुत्म तरह अन्नी विधाल एजुकेशन सिस्टा मार्च मत सक्से स्कूल पेटे पिल मर विज्ञा में मुंे विधा सामजा की सेवचे सेवन पे कार्यक्रम तो विद्य ने अभ्यू मुझे मुंकल मन मुख्यमंत्री गार आलोचन मुझे गवर्नमेंट पाठशाल स्ट्रेंथन चेयड़मेंड अनेक रेजिडेंशियल स्कूल मैं प्रारंभ जी मरे मोन्ने मेदक जिल्लाकु संबंधी बीसी बॉयज रेजिडेंशियल स्कूल मल्ल कॉलेज मन मंजूर कावे जी अद महिला गर्ल्स रेजिडेंशियल पाठशाला मंजूर इप्के एससी एसटी बीसी रेजिडेंशियल कलाशाल डिग्री कलाशाल इप्के मन मंजूर रनता चाल चक्कर मुख्य आड़पिते मरी मुझकोचि चाल चक्कर चलो नीन बायस रिक्वेस्ट आड़पील कटे तगे लेदन बायस चलोवाल मध्य कलचरल ऐक्टिविटी कलसे कल कलसे कॉयस पोटी मुझकोचि चलवाले कलचरल ऐक्टिविटी पार्टिसपेट बायस रिक्वेस्ट मैं बॉयज डिग्री कॉलेज कॉलेज मंजूर रेजिडेंशियल कॉलेज मंजूर दाँटे केवल 40 मंदिर बॉयज जॉइन अदे एससी एसटी बीसी रेजिडेंशियल कॉलेज महिला जॉइन महिला एर्पट्ठे 250 मंदिर स्ट्रेंथ अटे बॉयज जॉइनिंग अने तक उ मैं अकाडमिक इयर मिडिल ऑफ द अकाडमिक इयर तक नेक्स्ट इयर बॉयज डिग्री कॉलेज कॉलेज मंदिर जॉइन विधा टीचर्स अंत इकड़ना टीचर्स वाली अवेरने विज्ञप्ति अदे विधि मैं स्कूल संबंधी 4 अदन तरगति गंजूर मोन्ने मन ऊरी मन बड़ी 30 लक्षल टाइल्स कोसम मंजूर तुंदर वाइल्स तुंदर टैप कनेक्शन तो पाट कंस्ट्रक्शन चेस्ट दिन रिव्यू पेटा इंकड़ी कंपौंड वाल 7 लाख చిన్న డిస్పూట్ ఉంది కంపౌండ్ వాల్స్ ది ఆ కంపౌండ్ వాల్ ది కాబట్టి తొందరలోనే పోలీస్ అండ్ రెవెన్యూ అండ్ టీచర్స్ అండ్ గ్రామ పెద్దల్ని కలిపి ఒక కమిటీ లాగా వేసి ఆ కంపౌండ్ వాల్ ఇష్యూను కూడా సాల్వ్ చేసి ఇక్కడ కంపౌండ్ వాల్ కూడా నిర్మింపజేస్తామని చెప్పి తెలియజేసుకుంటూ ఈ టాయిలెట్స్ కూడా తొందరలోనే కట్టించే విధంగా మా ప్రయత్నం చేస్తాం। నేను యాక్చువల్గా ఇది ఈ రోజు ప్రోగ్రామ్ అనుకొని రాలేదు, 4 క్లాస్ రూమ్స్ పిల్లలకు ఉపయోగపడతాయి కదా ఒక కొబ్బరికాయ కొట్టి వెళ్దామని వచ్చిన అన్న మా ప్రకాశన్న కూడా మనకి టైం ఇవ్వడం జరిగింది వెంకటాపూర్కు అన్న కూడా ఈ సందర్భంగా మా ఊరికి రావడం మా నిజాంపేటకు రావడం మా నిజాంపేట స్కూల్లో కూడా పార్టిసిపేట్ చేయడం చాలా సంతోషం।
చేయాలనుంది రోడ్ అదేందో కొత్త రోడ్ ఇప్పుడు కొత్త రోడ్లు ఇస్తే పెట్టే దాంట్లో తొందరనే పెట్టి ఐదారు రోడ్లు ఇస్తే ఐదారు రోడ్లు నీరు ఉంటుంది చలి మేడం మల్లన్న గుట్టలు ఒకటి ఉంది ఇదొకటి మిగిలింది అన్ని రోడ్లు మధ్యలో అయిపోయినాయి జర వేరే లింక్ రోడ్లు ఒకటే పెండింగ్ ఉన్నాయి ఇక్కడికిక్కడ ఉన్న అన్ని కంప్లీట్ చేసుకున్నాం మధ్యలో తిప్పనగుల ఇవన్నీ కూడా మంచిగా చేసుకున్నాం రజాక్పల్ రోడ్ ఉండే తిప్పనగుల రోడ్ ఉండే అవన్నీ కంప్లీట్ చేసుకున్నాం తాండా రోడ్లు ఉండే ఈ ఒక్క మిగిలిపోయింది ఏంటంటే ఇంటర్ లింక్ రోడ్లు ఉన్నాయి వేరే నియోజకవర్గాలకు లింక్ రోడ్లు ఉన్నాయి అలా మల్లన్నగుట్ట ఇసన్నపల్లి ఒకటి ఉంది ఇదొకటి ఉంది ఇదొకటి ఉంది ఒక నాలుగైదు ఉన్నాయి ఆ నాలుగైదు కూడా తప్పకుండా ఫస్ట్ దయాకర్రావు సార్ దగ్గరకు పోయి కొత్త రోడ్లు ఇయ్యండి సార్ ఇస్తే ఈ రోడ్డు పెట్టుకుంటామని చెప్తా ఆ బ్రిడ్జెస్ అయితే ప్రపోజల్స్ బ్రిడ్జెస్ అడిగిండ్రు పెట్టిండ్రు బ్రిడ్జ్ అయితే ముందు వస్తుంది సరే రోడ్డు కూడా మనం తప్పకుండా దాన్ని కూడా ఏదో రకంగా సార్ను రిక్వెస్ట్ చేసుకుని దయాకర్రావు సార్ రిక్వెస్ట్ చేసుకొని దాన్ని కూడా ప్రపోజల్ అయితే పెడదాం రావాలని కోరుకుంటున్నాయిరే ఇప్పుడు ఇండ్ల చేయాలి రైతు మళ్ళీ యాసంగి పంటకు రైతు మంది వేసుడే ఎల్లుండట్లుండో పంట అమ్ముతే మరి పంట కొనమంటే కేంద్ర ప్రభుత్వం కొనపాయ మళ్ళీ మనసారే కొని రైస్ వాటి గోడౌన్ల నిండా పెట్టినాం అది లిఫ్ట్ అవుతుందో లేదో మళ్ళీ పంట వచ్చింది అయినా ఎందుకంటే ఆ సార్ ఏంటంటే ఇప్పుడిప్పుడే మా రైతు జర్ర కోలుకుంటుండు ఇన్ని రోజులు అవస్థ పడ్డాడు మీటర్ల కాడ మోటార్లు పెడతామని ఓ జీవో పంపించిండు కేంద్ర ప్రభుత్వం కేసీఆర్ సార్ అసెంబ్లీలో తీర్మానం చేసి పంపించిండు ఇప్పుడే కోలుకుంటున్నారు మా రైతులు ఏ మోటార్ కాడ నేను మీటర్లు పెట్టనియా కరెంటు బిల్లులు మా రైతుల దగ్గర వసూలు చేస్తే వాళ్ళు బతకరియా కాబట్టి నాకు ఈ జీవో వద్దు అని వాపసు పంపించింది మన ముఖ్యమంత్రి గారే మరి కేంద్ర ప్రభుత్వం కుట్రలు చేసినా మన సారేం ఒప్పుకోలేదు డి అంటే డి అంటుండు వాళ్ళు ఏమో ఏమో చేస్తుండ్రు ఇంకా కుట్రలు కుతంత్రాలు చేసినా ఊపునే ప్రసక్తి లేదు ఇప్పుడే తెలంగాణ రాష్ట్రం కోలుకుంటుంది ఇప్పుడే జర మా రైతాంగం కోలుకుంటుంది మళ్ళీ వాళ్ళకి దెబ్బ పడద్దు వాళ్ళకి ఇబ్బంది రావద్దనే ఉద్దేశం కొద్దే కరెంటు బిల్లులు మోటార్ల కాడ మీ మీటర్లు పెట్టనీయమని చెప్పేసి కూడా వాపసు పంపించింది జీవో అసెంబ్లీలకే తీర్మానం చేసి అట్నులాంటి కొట్టినాం ఆంధ్ర ప్రాంతంలో కొంతమంది మీటర్లు పెట్టిస్తుండట ఎందుకంటే మీకు 5,000 కోట్లు ఇస్తాం ఏడాదికి మీటర్లు పెట్టింది 5,000 కోట్లు ఇస్తాం 10,000 కరెంటును ప్రైవేటీకరణ చేయడానికి చూస్తుంది అన్నమాట ఇక కొన్ని కొన్ని బిఎస్ఎన్ఎల్ అయిపోయింది ఎల్ఐసి అయిపోయింది అన్ని ప్రైవేటీకరణ చేసుకుంటూ పోతున్నారు కరెంటు మీద దృష్టి పడ్డారు కరెంటు మీద కన్నుబడ్డది ఇక కరెంటు ప్రైవేటీకరణ చేస్తే మన నోట్లో మన్నబడుతుంది ఇక మనం మళ్ళీ ఈ పంట పొలాల కాడ బిల్లులు కట్టడం ఇబ్బంది అవుతుంది కాబట్టి అది కూడా చేయకుండా మన ముఖ్యమంత్రి గారు తీర్మానం చేసి పంపించేసిండు ఎట్టి పరిస్థితులు మా రైతుల మోటార్ల కాడ మీటర్లు పెట్టనీయమని కూడా చెప్పడం జరిగింది ఇక ఇట్లా ఒక్కొక్కటి ఒక్కొక్కటి పరిష్కరించుకుంటూ పోతా ఉన్నాం కాబట్టి ఇప్పుడు ఒకటే వెంకటాపూర్కు సంబంధించి రోడ్డు అడిగిండు సీసీ రోడ్లు అయితే మళ్ళీ పెడతా ఇప్పుడు రోడ్లు వచ్చినా పెట్టిన ఆల్రెడీ 10 లక్షలు పెట్టినా కాకపోతే జర అంత ఎక్కువ అడుగుతున్నాడు ఇంకో 10 లక్షలు కూడా పెట్టమని చెప్పిండు సరే ఇంకో 10 లక్షలు కూడా పెడితే అట్లనే కమ్యూనిటీ వాళ్ళు అన్ననైతే ఇచ్చిండ్రు సరిపోవన్నా ఇంకో కొంచెం మీరు అనౌన్స్ చేయండి నేను కూడా ఒక 5 లక్షలు ఇస్తా ముదిరాజు వాళ్ళకు కూడా నేను కూడా ఒక 5 లక్షలు ఇస్తా మరి మీరు దీనికి కూడా ఇంకొక 5 లక్షలు ఇచ్చి దానికి 5 లక్షలు ఇస్తారా అంటే మనకు జర వాళ్ళకు చేతుల జర తిరుగుతుంది చెయ్యి తిరుగుతుంది మళ్ళీ వరకు మళ్ళీ కొంచెం పెట్టుకుందాం ఇప్పుడు వచ్చిన పనులు వాస్తవంగా రాజకీయాల్లో గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారు నన్ను పిలిచి వారే మీరు పార్టీ కోసం పనిచేయండి అని చెప్పారు నేను చేస్తా అని చెప్పినా చెప్పిన గంటకే నన్ను జనరల్ సెక్రటరీ చేసి ఆర్డర్స్ పంపించిన దాని తర్వాత మరి వారే ఒకరోజు పిలిచి సడన్గా మీరు మీలాంటి వాళ్ళు చదువుకున్న వాళ్ళు మీరు పార్లమెంటు పోతే బాగుంటుంది రాజ్యసభకు పోవాలని అన్నారు వాస్తవంగా మీకు అందరికీ తెలుసు రాజ్యసభకు చాలా పెద్ద పెద్దలు పోతారు వాళ్ళకు నిజంగా మేము ఒక ఛాయ్ కూడా ఎవరికి తాగించలే ఒక ఛాయ్ కూడా ఎవరికి తాగించలే గౌరవ ముఖ్యమంత్రి గారి ఆశీస్సులతోటి పార్లమెంటు పోవడం జరిగింది మాకు కూడా మాకు 100 ఓట్లు ఉండే మా ఎమ్మెల్యేలు ఓట్లేయాలి మాకు 100 ఓట్లని 3 భాగాలు చేసిండు నాకు సంతోష్ వైకి మా బడుగుల లింగయ్య యాదవ్కు మేము ముగ్గురు ఒక్కసారి పోయినాం 33 ఓట్లు ఒకటి పెట్టిండు సార్ ఒక్క ఓటు నాది పక్కకు పెట్టుకోండి నేను లాస్ట్కి వచ్చేస్తా అని చెప్పిండు నాకు కేటాయించింది మెదక్ జిల్లా మెదక్ జిల్లా ఓట్లన్నీ నాకే పడ్డాయి పద్మక్క మొత్తం మెదక్ శాసన సభ్యులందరూ నాకు ఓట్లు వేసిండు అట్లా మెదక్ పూర్వ జిల్లాతో కూడా నాకు అనుబంధం ఉంది మీరందరూ ఓట్లు వేసి వీళ్ళని గెలిపిస్తే వీళ్ళు ఓట్లు వేస్తే నేను బయటికి పోయినాను కాబట్టి నాకు ఖచ్చితంగా మీతో అనుబంధం ఉంటుందని నేను ఎప్పుడైనా అనుకుంటా మీ దగ్గర రావడానికి కూడా సంతోషంగా వస్తా చిన్న కార్యక్రమమైనా పెద్ద కార్యక్రమమైనా ఈ ప్రాంత అభివృద్ధిలో మేము కూడా భాగస్వాములు కావాలనేది ఎల్లప్పుడూ మా మనసులో ఉండే కోరిక అనేది ఈ సందర్భంగా నేను మనవి చేస్తున్నా ఇవాళ మరి నేను ఉదయం నుంచి పద్మాకతో అనేక కార్యక్రమాల్లో పాల్గొన్నాం మరి అనేక సంక్షేమ కార్యక్రమాలు అవన్నీ ఏదో బాగా డిమాండ్ ఉండి అది ఉండి కాదు ఏమేమి అవసరాలు ఉన్నాయి గ్రామీణ ప్రాంతాల్లో ఏ పనులు మనం ఎట్లా చేస్తే వాళ్ళ అవసరాలు తీరుతాయనే ఉద్దేశంతో అనేక ప్రాంతాల్లో ఇప్పటిదాకా మేము కొబ్బరికాయలు కొడుతూ కొడుతూ వచ్చినాం మేము దాదాపు 12 గంటలకు మొదలైతే ఇక్కడికి వచ్చేవారికి ఇప్పుడు ఇంత టైం అయింది
ఇప్పటికే 4-5 గ్రామాలు మేము పర్యటించి వచ్చినాం. వారు ఇంకా అనేక కార్యక్రమాలకు వెళ్ళాల్సి ఉంది. మీరు ఇప్పటిదాకా వారు చెప్పినారు తెలంగాణ వచ్చినాక ఏమైంది ఏం చేసినామని. దయచేసి ఇక్కడున్న పెద్ద మనుషులు ఉన్నారు తెలంగాణ రాకముందు ఊళ్ళు ఎట్లుండేదని మీకు అందరికీ తెలుసు, కొత్త పిల్లలకు తెలియకపోవచ్చు. ఇప్పుడు 15 ఏళ్ళు ఉన్న పిల్లలకు కొంచెం అవగాహన తక్కువ ఉండొచ్చు, కానీ పెద్ద మనుషులకైతే అందరికీ తెలుసు తెలంగాణ రాకముందు మన తెలంగాణ ఎట్లుండే, మన కరెంటు కోసం ఎట్లుండే, మన నీళ్ళ కోసం ఎట్లుండే. ఆ తల్లులకైతే అందరికీ తెలుసు, ఎందుకంటే కష్టాలు అనుభవించిన వాళ్ళు వాళ్ళు. పద్మక చెప్తాను, నేను చాలా గ్రామాల్లో తిరిగేటప్పుడు చెప్తాను, ఏవో పైసలు ఉన్న వాళ్ళు 1500 రూపాయలు పెట్టి 2 లైట్లు ఒక పంక అంటే ఒక మిషన్ కొనుక్కొచ్చుకునేది, ఇన్వర్టర్ అని ఇన్వర్టర్లు ఊళ్ళో పట్టి కొనుక్కొచ్చుకొని పెట్టుకునేది మనం. రాత్రిపూట కరెంటు పోతే అది పెడతాం, 2 గంటలు పనిచేస్తుంది, 3 గంటలు పనిచేస్తుంది. ఇప్పుడు ఏ ఊళ్ళో పోతే ఇన్వర్టర్ లేదు, ఎక్కడ లేదు. మీ దగ్గర కొంచెం పెద్ద గ్రామం ఉన్నదంటే వైండింగ్ షాప్ వాళ్ళు ఉండేది, మోటార్లు వైండింగ్ చేస్తుంటారు. ఇప్పుడు ఉన్నారా, ఎక్కడన్నా కనబడతారా? మనకి ట్రాన్స్ఫార్మర్లు కాలిపోయే ట్రాన్స్ఫార్మర్లు ఉండేది, ఉంటే ఉంటే ట్రాన్స్ఫార్మర్ పట్టునే తెలిసిపోయేది. అది పట్టుకొని పోతే 4 రోజులు 15 రోజులు 20 రోజులు సతాయించి నానా ఆగమాగం చేసి చెట్టు మనకు. ఇవాళ తిప్పలు లేవు తెలంగాణలో. ఇవాళ నేను అనేక ప్రాంతాలు పర్యటించిన, ఆంధ్ర ప్రాంతాలు కూడా తిరిగిన నేను. మరి ఆంధ్ర ప్రాంతాలలో కూడా చూసేది మేము, పంట పొలాలలో బ్రహ్మాండంగా నీళ్లు పారితే మేము ఉయ్యూరు లాంటి ప్రాంతాల్లో ఒక బై ఎన్నిక ఉప ఎన్నికకు కూడా పోయినాయి అక్కడికి. ఆ ఊళ్ళలో పోతే రోడ్లు అద్భుతంగా ఉండే, పంట పొలాలు పడేది, ఎకరాల కొద్ది పొలాలు ఉండేది. మేము అక్కడ అనుకునేది మన తెలంగాణకు నీళ్లు వస్తే కూడా మన పంటలు పడతాయా, మనం బాగుపడతామని. కానీ కేసీఆర్ సార్ 3 ఏళ్లలో చేసి చూపెట్టింది మనకి. దాదాపు మన ప్రాంతాన్ని 60 ఏళ్ల గోస నుంచి బయటికి తీసుకొచ్చిన ఏకైక నాయకుడు కేసీఆర్ గారు. మరి దాన్ని కూడా అర్థం చేసుకొని పెద్ద మనుషులు చెప్పాలి, 2 ఏళ్ళు అయితే కరోనాతోటి కష్టకాలంలో పోయినాం, అయినా పెన్షన్లు ఆపలే, మనం పిల్లలకిచ్చే వస్తువులు ఆపలే, మన గురుకుల పాఠశాలలు ఆపలే, చదువులు ఆపలే, అన్ని పనులు చేసినాం. ఎక్కడ ఉన్నదా మన బీసీలకు భవనాలు ఇచ్చే కథ గతంలో ఉన్నదా? ఊళ్ళల్లో గిన్ని భవనాలు కట్టే కథ ఉన్నదా? ఊళ్ళల్లో ఇన్ని సీసీ రోడ్లు 1 సంవత్సరం వచ్చేది ఎక్కడ ఉన్నదా? మీరు ఒక్కసారి ఊళ్ళో లెక్కేసుకొని చూడండి, 2000 చొప్పున ఎంతమందికి వస్తుంది అంటే నెలకు ఎన్ని పైసలు ఊళ్ళోకి వస్తాయి అనేది లెక్కేసుకోండి. అసలు మీ పైసలు చేతులు ఆడుతున్నాయి కాబట్టి ఒక కిరాణా షాప్ నడుస్తుంది, ఒక ఒక కుటుంబాన్ని బతికిస్తారు. మీరు కూడా ఆ పైసలే దాచుకోరు కదా, మీరు కూడా ఖర్చు పెడతారు. మరి అనేక రకాలుగా మన వర్గాల కోసం కార్యక్రమాలు చేస్తున్నాడు, ముఖ్యంగా బలహీన వర్గాల కోసం. ఎవరు ఆలోచించలే, ఈ బలహీన వర్గాల కులాలకు అన్నిటికీ హైదరాబాద్లో భవనాలకు స్థలాలు ఇచ్చింది సార్. ఒక్క పైసా 2 పైసలు కాదా, ఆ భవనాల ధరలు చూస్తే కళ్ళు తిరుగుతాయి. ఒక్కొక్క దానికి ఎకరం ఇప్పుడు 100 కోట్ల పైన ఉన్నది, ఎకరానికే 100 కోట్లు ఉన్నాయి. మన పక్క భూములు మన బీసీలకు, యాదవులకు, ముదిరాజులకు, గౌడ్లకు, ముండూరు కాపులకు అందరికి ఇచ్చిన భవనాల పక్క ఉన్న ల్యాండ్ 100 కోట్ల రూపాయలకు ఎకరం పోయింది. మొన్న మనకు 5 ఎకరాలు ఇచ్చిండు, 5 కోట్ల రూపాయలు ఇచ్చిండు ఒక్కొక్కరికి భవనాలు కట్టుకోవడానికి. ఎందుకంటే మన బిడ్డలు ఇవ్వడం చదువుకుంటాడు పోతే ఆడు ఉంటాడు, ఆడు ఉండి చదువుకోవచ్చు. ఇబ్బంది లేకుండా మన భవనాలలో ఉండొచ్చు, మనం చదువుకోవచ్చు. మన పిల్లలకు ఎలా గురుకుల పాఠశాలలు పెట్టింది లేదు. మన పిల్లలు కూడా అందరి లెక్క, నేను కూడా విదేశాలకు పోయి చదువుతా అంటే 20 లక్షల స్కాలర్షిప్ ఉన్నది. ఇలా ఫస్ట్ ఇయర్ 10 లక్షలు ఇస్తారు, నెక్స్ట్ ఇయర్ 10 లక్షలు ఇస్తారు. వాస్తవంగా ఒక పిల్లాన్ని మనం అమెరికా పంపితే వాడికి ఒకటే సెమిస్టర్ ఫీజు కడతాం మనం, 2వ సెమిస్టర్ నుంచి వాడి కాళ్ళ మీద వాడు బతుకుంటే ఫీజు కట్టక ఎలా తీసుకుంటాడు. అయినా మనం 2 ఏళ్ల పాటు 20 లక్షల రూపాయలు ఇస్తుంది ప్రభుత్వం. మేము బయట ఎక్కడ, మేము పార్లమెంట్ సభ్యుడినప్పుడు మేము పైసలు ఇట్లా ఇస్తామంటే వాళ్ళు ఎప్పుడు కడతారని అడుగుతాడు అవతలోడు. అరే వాడికి అట్టుడు ఎక్కడదురా నాయన అని చెప్తాం. ఇది కట్టుడు లేదు బాబు, రైతులకు పైసలు ఇస్తామంటే వాళ్ళు కడతారా మళ్ళీ అని అడుగుతాం. కేసీఆర్ సార్ మళ్ళీ నువ్వు కట్టేది లేదు, రైతులకి సమాజం ఇవ్వాలి, పేద బిడ్డలకి సమాజం ఇవ్వాలి, ఆడబిడ్డలకి సమాజం ఇవ్వాలి. ఓ ఆసరా పెన్షన్ కావచ్చు, అది ఇంకా కళ్యాణ్ లక్ష్మి కావచ్చు, కేసీఆర్ కిట్ కావచ్చు, మన బిడ్డలకు అందరికీ ఇవ్వాలనేది అది సంకల్పం. కాబట్టి ఈ కార్యక్రమాలు అన్నీ అవుతున్నాయి. దయచేసి మీరందరూ కూడా గ్రామీణ ప్రాంతాల్లో మరి మీరందరూ వీటిని విస్తృతంగా చెప్పాలి యువతరానికి, పెద్ద మనుషులు చెప్పాలి. చాలామంది పెన్షన్ తీసుకునే పెద్దవాళ్ళు కూడా ఉంటారు ఇక్కడ. పెద్దోళ్ళు పెన్షన్ తీసుకున్న రోజు బాగా యాక్టివ్గా పోతారు, కానీ చెట్ల కింద కూర్చుంటారు కదా. కూర్చున్నప్పుడు ఎప్పుడన్నా కొంచెం మన కేసీఆర్ చేసే మంచి పనులు పిల్లగాళ్ళకు కూడా చెప్పాలి, కూపడి చెప్పాలి. అట్లా కాదు బిడ్డకి ఇవన్నీ చేస్తాను, ఒకటైనా ఓటు చేసుకుంటాం.
మన ఇంట్లో కూడా ముగ్గురు ఆడపిల్లలు ఉన్నారనుకో, అద్దరి పిల్లలు అయితే ఒక్కరోజు చేయలేము కదా. ఒక బిడ్డ వయసు వచ్చినాక వచ్చి ఆ బిడ్డ పెద్ద బిడ్డ మేడం ఉంటాయి ఫోన్ కింది పెట్టుకుని స్వామి స్వామి అన్న ఉండదు సొసైటీ వైస్ చైర్మన్ రాజేష్ గారు, వార్డ్ మెంబర్లు, దీనికి సభ అధ్యక్షులు, శ్రీనివాస్ గారు అంటే గ్రామర్, గ్రామర్ కూడా స్టార్టింగ్ గ్రామర్ తో స్టార్ట్ చేస్తారా? నామస్ ప్రొనౌన్స్ తో స్టార్ట్ చేస్తారా? అనూష సిద్ధరామ్ సిద్ధరామ్ సిద్ధరామ్.